సెకండ్ సౌండ్ ఆఫ్ ఓవెల్ ఈ. ఈ అనే అచ్చు యొక్క రెండవ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం ఈ యొక్క మొదటి శబ్దాన్ని నేర్చుకున్నాం. ఇప్పుడు మనం ఈ యొక్క రెండవ శబ్దం ఏంటో చూద్దాం. అదేంటంటే ఆ. జాగ్రత్తగా వినండి. ఈ యొక్క రెండవ శబ్దం ఆ అవుతుంది. పదండి, ఇప్పుడు మనం ఈ యొక్క రెండవ శబ్దంతో ఏర్పడిన పదాలను చూద్దాం. మొదటి శబ్దం GERM. మిత్రులారా, ఇందులో ఈ యొక్క రెండవ శబ్దం ఆను ఉపయోగించడం జరిగింది. అందుకే GERMను జర్మ్ అని మనం పలకాలి. జర్మ్ అంటే సూక్ష్మక్రిమి. అదేవిధంగా HERD, దీనిని హర్డ్ అని పలకాలి. హర్డ్ అంటే పశువుల మంద అని అర్థం. మిత్రులారా, ఈ యొక్క రెండవ శబ్దం ఆ అవుతోంది. ఇప్పుడు ఆ శబ్దంతో ఏర్పడిన మరికొన్ని పదాలను చూద్దాం. PER. PERని పర్ అని పలకాలి. అలాగే HERB హర్బ్ అని పలకాలి. VERB వర్బ్ అని పలకాలి. థర్డ్ సౌండ్ ఆఫ్ ఓవెల్ ఈ. ఈ అనే అచ్చు యొక్క మూడవ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం ఈ యొక్క మొదటి శబ్దం ఏని చూసాం. రెండవ శబ్దం ఆ, పర్ పదంలోని ఆ. ఇక ఈ యొక్క మూడవ శబ్దం ఈ. ZERO, ఈ పదంలో వచ్చే శబ్దం ఈ. ఇప్పుడు మనం ఈతో ఏర్పడే మరికొన్ని పదాలను చూద్దాం. ఈ యొక్క మూడవ శబ్దం ఈ. అప్పుడు ZEROని జీరో అని పలకాలి. జీరో అంటే శూన్యం. అలాగే HEROలో ఈ యొక్క మూడవ శబ్దం ఉంది. అప్పుడు దానిని హీరో అని పలకాలి. అలాగే KEYని కీ అని పలకాలి. కీ అంటే తాళం చెవి. అలాగే NEWSని న్యూస్ అని పలకాలి. జాగ్రత్తగా వినండి. NEWSని న్యూస్ అని పలకాలి. న్యూస్కి అర్థం వార్తలు. మిత్రులారా, ఇప్పుడు మీకు EWతో వచ్చే ఊ అనే శబ్దంతో ఏర్పడిన పదాలను గురించి చెబుతాను. CHEWని చ్యూ అని పలకాలి. DREWని డ్రూ అని పలకాలి. CREWని క్రూ అని పలకాలి. GREWని గ్రూ అని పలకాలి. ఈ వీడియోని మళ్ళీ చూసి ఈ యొక్క మూడవ శబ్దాన్ని నేర్చుకుందాం.